డాక్టర్ గారు నీలిమ ఇలా అడుగుతున్నారు. మా బాబు వయసు 4 సంవత్సరాలు. వాడికి తరచుగా జలుబు దగ్గు వస్తూ ఉంటాయి. డాక్టర్ను కలిస్తే స్ప్రే వాడమని చెప్పారు. దానితో వ్యాక్సిన్ కూడా వేయించమని చెప్పారు. మా బాబుకి జలుబు దగ్గు తగ్గడానికి ఏ వ్యాక్సిన్ వేయించాలో సలహా ఇవ్వండి అని అడుగుతున్నారు. నీలిమ గారు 4 ఇయర్స్ లేదా ఫస్ట్ 1 to 6 ఇయర్స్ ఏజ్ గ్రూప్లో ఈ తరహా కంప్లైంట్స్ అనేది చాలా ఫ్రీక్వెంట్గా చూస్తూ ఉంటాం. జనరల్గా మీరు చూసారంటే కాఫ్ అండ్ కోల్డ్ అనేది అలర్జీకి సంబంధించిన సిమ్టమ్గా చూస్తూ ఉంటాం. అంటే డస్ట్ కానివ్వండి, కోల్డ్ వెదర్ కానివ్వండి, కోల్డ్ ఫుడ్ ఏదైనా తిన్నప్పుడు వాళ్ళకి వెంటనే కోల్డ్ రావడం లేదా దాని ద్వారా వీజింగ్ రావడము, కాఫ్ రావడం అనేది చూస్తూ ఉంటాం. వాతావరణం చేంజ్ అయినప్పుడు కూడా కొంతమందికి ఇది ఎఫెక్ట్ అయ్యి దానివల్ల వాళ్ళకి కోల్డ్ రావడం అనేది కూడా గమనిస్తూ ఉంటాం. సో ఈ కోల్డ్ రావడానికి కామన్ రీజన్ ఇదివరకు నేను చెప్పినట్టు అలర్జీ. రెండోది వైరస్కి సంబంధించి కూడా ఈ కోల్డ్ కాఫ్ అనేది చాలా ఫ్రీక్వెంట్గా చూస్తూ ఉంటాం. అటువంటి పిల్లలకి దానికి సంబంధించి వ్యాక్సినేషన్స్ ఖచ్చితంగా అవైలబుల్ ఉన్నాయి. న్యూమోనియాకి సంబంధించి న్యూమోకోకల్ వ్యాక్సిన్ అనేది అవైలబుల్ ఉంది. సో దాంట్లో కూడా డిఫరెంట్ టైప్స్ ఉంటుంది. పీడియాట్రిషియన్ని కన్సల్ట్ అయితే ఏ వ్యాక్సిన్ ఆ డిఫరెంట్ టైప్స్లో బెస్ట్ వ్యాక్సిన్ ఏదనేది పీడియాట్రిషియన్ మీకు సజెషన్ ఇస్తారు. రెండోది ఈ కోల్డ్కి సంబంధించి ఇదివరకు చెప్పినట్టు వైరస్ ఇన్ఫెక్షన్ సోకినప్పుడు ఆ పర్టికులర్ వైరస్ని మనం ఇన్ఫ్లుయెన్జా వైరస్ అని అంటూ ఉంటాం. సో ఈ ఇన్ఫ్లుయెన్జా వైరస్కి సంబంధించి కూడా వ్యాక్సిన్ అవైలబుల్గా ఉంది. దాన్ని ఇన్ఫ్లుయెన్జా వ్యాక్సినేషన్ అని అంటాము. అండ్ ఈ ఇన్ఫ్లుయెన్జా వ్యాక్సినేషన్తో కామన్ కోల్డ్ ప్రొటెక్షన్తో పాటు స్వైన్ ఫ్లూకి సంబంధించి కూడా మీకు ప్రొటెక్షన్ లభిస్తుంది. అండ్ ఓన్లీ థింగ్ ఇందులో ఏంటంటే ఎవ్రీ ఇయర్ ఈ వైరస్కి స్ట్రెయిన్ మారుతూ ఉంటుంది. అంటే దాని షేప్ మారడము, దాని స్ట్రక్చర్ మారడం అనేది జరుగుతూ ఉంటుంది. కాబట్టి ఈ వ్యాక్సినేషన్ సంవత్సరానికి ఒకసారి స్ట్రెయిన్ మారినప్పుడు ఆ వ్యాక్సినేషన్ చేయించుకోవాల్సిన అవసరం ఉంటుంది. ఇది కూడా మొదటి 10 సంవత్సరాల్లో ఈ వ్యాక్సినేషన్ ఎవ్రీ ఇయర్ వేయించుకోవాలి. ఫస్ట్ టైం వేయించుకున్నప్పుడు ఒక 1 month వ్యవధిలో 2 doses వేయించుకోవాలి. దాని తర్వాత ఇయర్లీ వన్స్ ఒక బూస్టర్ వ్యాక్సినేషన్ అనేది ఉంటుంది. ఎనివే పీడియాట్రిషియన్ని కలిసినప్పుడు ఈ వ్యాక్సినేషన్స్ అనేవి మీకు ఎక్స్ప్లెనేషన్ ఇస్తారు. ప్రస్తుతం కోల్డ్ అండ్ కాఫ్కి సంబంధించి ఈ 2 వ్యాక్సిన్స్ మార్కెట్లో అవైలబుల్ ఉన్నాయి.